বিষয়গুলো বুঝার এবং আমল করার তৌফিক দান করেন। বাইরেরটা বন্ধ করে দেন। نحمده ونصلي على رسوله الكريم، أما بعد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. তারপরে আজিয়ার রাইতুল্লাহ বিলে আয়াত ইবে প্রযোজ্য। আরো অন্যান্য আয়াত আছে, হাদিসও আছে। এই আসরের সময় দিয়া গিয়ে নামাজ অইলে 8:15টায়। আজিয়া বেয়াগ্গুন মোবারক রাইত দে, তাহলে বেয়াগ্গুনে একসাথে জামাত করিবার লাগি এর সময় কিছু আলোচনা করা যাবে। এই সাথে আমি দুই একখান হতাবার্তা হন ফরের, হতাবার্তা ডুবইল নয়। একখান হতাবার্তা অইলে আজি লাইলাতুল কদরর মধ্যে আঁরা বেশাবেশি গরি আবার কিছু সারা রাত কিতাব পড়িব, চেতন করিব। এহতাল্লা বুলিয়ারা আজি হনো ঘুম নাই। দিন ধরি যদি আঁরা মসজিদত বই থাই, ঘরর মধ্যে এবাদত গরি, ইয়ানো এবাদত। আজি মসজিদত বই যদি ঘুম যাই যায়, শুই থাই, ঘুম আই গেলে ইয়ান এবাদত। ইতাম করে এবাদত নিয়ে। এহতাল্লা বুলিয়ারা বেয়াগ্গুন আঁরা, এরা তো 7টা পর নামাজ, 2-4-10 মিনিট দেরি অইলেও, আধা ঘন্টা দেরি অইলেও হনো সমস্যা নাই। নামাজটা পড়াই করি। আর একখান হতা অইলে, আজি এবাদত গইজ্জুম দে, এবাদতর মধ্যে বেশাবেশি গরি আঁরা কলমা তৈয়বা পড়িম, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অর্থাৎ আল্লাহ জিকির গরো। অত 12 তসবিহ গরিত পারিবেন, কলমা তৈয়বা পূর্ণ গরিত পারিবেন, এই জিকির গরিবেন। তার সাথে ইস্তেগফার গরিবেন। আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি, আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি, আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি। ইবাও গরিত পারিবেন, আল্লাহুম্মা সাল্লি আলা দুরূদ ইব্রাহিম গরিত পারিবেন। যাত্তুন যিবা মনে হয়, ইবা গরিত পারিবেন। আর কারণ অইলে এই বেশাবেশি গরি জিয়ারত গরিবেন। জিয়ারত গরিবেন। যারার মা বাপ আছে, মা বাপরে যাইয়ারে ক্ষমা চাইবেন, মাফ চাইবেন, অ মা, আঁরা বছর আঁই ন পারি। আঁই আমার অবাধ্য চলি। এহতাল্লা বুলিয়ারা অনে আঁরে ক্ষমা গরিবেন, মাফ গরিবেন, মা বাপ থাকা অবস্থাত যে ক্ষমা মাফ ন চাইলে, ইতার হনো এবাদত কবুল অইতো ন। যদি হষ্ট দিয়েরে যদি মা বাপ যদি মারা যায় গই, মাফ চাই ন পারি, তারপরেও ব্যবস্থা আছে। কবরস্থান গিয়ে এরা মা বাপর জিয়ারত গরি মা বাপরে হন গরিব দে, মা, আব্বা, আঁরে কি ক্ষমা গরি দও, মাফ গরি দও। আল্লাহত্তুন উরুত জান্নাত চাইলে, উরুত ক্ষমা চাইলে, আল্লাহ তাআলা কি গরি দিবো? মাফ গরি দিবো। আর এখানে যে এবাদত গরিব না, তারাবির পরে বা মগরিবর পরত্তুন শুরু অইয়ে এবাদত। এবাদত শুরু অইয়ে দে, বেশি হিসাব গরিবা দে, ওই প্রথমে তওবা গরিবা। তওবা, দুই রাকাত সালাত তওবা নামাজ পড়ি, ইস্তেগফার করি, তারপরে আল্লাহর কাছে কি গরো? ক্ষমা চাও, মাফ চাও। নিজে নিজে। এটা উকিল ধরা পড়তো না। উকিল ধরা পড়তো না, নিজে নিজে ক্ষমা চাইবেন, নিজে নিজে মাফ চাইবেন। আঁই জীবনে যত গুনাহ গইজ্জি, সগীরা গুনাহ, কবিরা গুনাহ, শিরিক গুনাহ, বেদাত গুনাহ, জানা গুনাহ, অজানা গুনাহ, ইচ্ছাকৃত, অনিচ্ছাকৃত, যত গুনাহ গইজ্জি, গুনাহ বেয়াগ্গুন আঁরে ক্ষমা গরি দও, মাফ গরি দও। আঁর তো ক্ষমা চাই, মাফ চাই, আঁই ভবিষ্যতে এই তওবা অনুযায়ী চলিবার তৌফিক দান গরো। এই ইয়ে অইলে তওবা। তওবা গরিয়ে নামাজ পড়িয়ে তারপরে নিজের সালাতুল হাজাত, সালাতুল হাজাত উদ্দেশ্যের নামাজ, মকসুদের নামাজ, যেতাই জরুরত আছে, ঘরর মধ্যে যেতাই জরুরত দরকার আছে, টিয়া নাই, পয়সা নাই, পয়সা বিদেশ পাঠাই, পয়সা বেকার ঘুরে, লেহাপড়া ন গরে, বউ অবাধ্য চলে, মাইয়া বিয়া দিত ন পারে, ফোয়া বিয়া গরি ন পারে, এই যা আছে বেয়াগ্গিন উদ্দেশ্য গরিয়ে কি গরিবা? সালাতুল হাজত গরিবা। সালাতুল হাজত গরনর কয়েক পদ্ধতি আছে, এটা তারা কিয়ন পদ্ধতি হতা হই। একখান পদ্ধতি উদ্দেশ্য গরি গরি আর দূরে দূরে সালাতুল হাজত গরন। আঁই উদ্দেশ্য লাগি তার বউ বিদেশ যাইবার লাই, বিদেশ আরিবার লাই, এই ফোয়াবো ভালা অইবার লাই, ফোয়াবো লেহাপড়া গরিবার লাই, এই নিয়ত গরি আর দুই রাকাত সমান নফল নামাজ যেইল্লা আছে, এইল্লা নফল নামাজ পড়িবা। আর উগ্গা তরিকা আছে। আর উগ্গো চাইর নিয়তে দুই রাকাত নফল নামাজ। নিয়ত অইলদে চারগান, নামাজ অইলদে দুই রাকাত। একগান অইলদে আঁই আল্লাহর ওয়াস্তে দুই রাকাত নফল নামাজ ফরি। সালাতুল শুকর, সালাতুত তওবা, সালাতুল ইস্তেআজা, আর সালাতুল হাজা। সালাতুল শুকর অইলদে, আ খোদা, আঁর নিয়ামত যেতা দিয়ে জিনিস, আঁই বেয়াগ্গিন নিয়ামত, বেয়াগ্গিন শুকরিয়া আদায় গরি। আর অইলদে সালাতুত তওবা, আ খোদা, দুনিয়ার মইধ্যে যা গুনাহ গইজ্জি, বড় ছোট, কবিরা সগিরা, জেনা, বিভিন্ন ধরনর ব্যভিচার, যেত রকমর গুনাহ আছে, এই বেগ্গুনত্তুন আঁই ক্ষমা চাই, মাফ চাই। এই বেগ্গুন এক্কান নিয়ত। আর এক্কান অইলদে সালাতুল ইস্তেআজা। যেত রকমর হারাম কাজ আছে, ইনত্তুন আঁই ফানা চাই, সাঁতারত্তুন ফানা চাই, জিন্নাতত্তুন ফানা চাই, হারাম কাজত্তুন ফানা চাই, বিভিন্ন ব্যভিচারত্তুন ফানা চাই, যেত রকমর ফানা আছে, বেগ্গুন ফানা চাই, হারামত্তুন আঁই ফানা চাই, ইয়েতল্লা দুই রাকাত ওই নফল নামাজ গইত্তে ফরি। আর এক্কান অইলদে সালাতুল হাজাত। আর এক্কান অইলদে আঁর যেতাই দুনিয়ার বিষয়ে জরুরত আছে, যেতাই দরকার আছে, বেগ্গুনল্লা বুলি আঁই দুই রাকাত সালাতুল হাজাত ফরি। এই চারিওয়ান নিয়ত গরিয়েরে দুই রাকাত নফল নামাজ ফরিলে কি অই যাইবো? ইয়ে অই যাইবো। আর মুহাদ্দিসিনে কেরাম অলে হদ্দে শুধু এই দুই রাকাত ন। এডে যে হনো সুন্নত গরা হয়, ফরজ ছাড়া, ফরজ ছাড়া যে সুন্নত নামাজ ফইজ্জো, এডে তো চারিবার নিয়ত গইত্তে। তোঁয়ার সুন্নত আদায়, এই চারিবার কি নিয়ত আদায়। আর তুঁই যদি তাহাজ্জুদ গইত্তে লাগি তো, তাহাজ্জুদ তো নিয়ত গইত্তে। এ হতাল্লা বুলিয়েরে বেগ্গুনে এই খেয়াল রাখিও। আর বুটুর বুটুর নামাজ ন ফরিয়েরে, বিশেষ করে খুশুর সহিত নামাজ ফরিও। একনিষ্ঠতা। আল্লাহ রসুলর তরিকে আল্লাহরে ধ্যান গরিয়েরে, আল্লাহ আল্লাহ নামাজ ফরিতে। এইল্লা খেয়াল গরি নামাজ ফরিলে দুই রাকাত যথেষ্ট। সালাতুল হাজত 20 বার ফরা ফইত্তো না, 20 রাকাত ফরা ফইত্তো না, সালাতুল দুই রাকাত ফরিলে যাইবো। ও ফরার মতো ফরা ফইলে নিয়ত বেগ্গিন গরিবেন। নিয়ত বেগ্গিন গরিবেন, নিয়ত বেগ্গিন আই যাইবো। আর এক্কান অইলদে, আঁরার তো বউত কাজা নামাজ আছে। আঁরার জীবনর মধ্যে হতাই কাজা, বেগ্গুন রকমর কাজা হয়। নামাজ ন ফরিতে যেত নাকি বউত মসজিদ আইস্যি রে, কি বুড়া আলে মসজিদ আইস্যি, ওয়াজা বিদেশ গিয়ে গই, হামরা যাই আইস্যি। ইয়ার আগে দিয়ে ইয়ারা 20 বছর, 25 বছর নামাজ ন ফরি। তে নামাজ কেনে আদায় গরিবো? ইন তো কাজা অই গেল। যদি এই এক ওয়াক্ত নামাজর লাই 2 কোটি 88 লক্ষ বছর জরম গরিবো। ইনত্তুন মুক্তি ফাইবাল্লা চাইলে কি গরন ফরিবো? আঁরার তো নামাজ ইন আদায় গরন ফরিবো। তা নাদা 20 বছর নামাজ ইন একসাথে ফরন সম্ভব না। কিন্তু আঁই যদি নিয়ত ঠিক রাখি দেয়, নিয়ত ঠিক গরি দেয়, তাইলে নামাজ ইন আদায় অই যাইবো। ইনর মধ্যে লেহা অইলদে, হদে আদি আইস্যু, প্রথম দুই রাকাত নামাজ বিদায়, আঁর জীবনর প্রথম ফরজ নামাজ, ফজরর ফরজ নামাজ, যিয়ান কাজা অইয়ে, আঁই নামাজ ইয়ান আদায় গরি, আল্লাহু আকবার। এই যে আঁই নিজে বুঝি যে, বাংলা ইংরেজি জীবন, নিজে বুঝি যে, এই নামাজ শুরু গরি, এইল্লা কয়েক রাকাত গরি দিলে, দুই রাকাত, দুই রাকাত গরি দিবে দিলে, প্রত্যেক দিন ফজরর সুন্নতর আগে, ওই নামাজ কি গরি দিলে, আদায় গরি দিলে। ফইল্লে ফরাত থাকিলে, আত্মীয় মারা গেলে আল্লাহর হইবে তো হয়তো তাই তো ফরজ। সেটা আর সময় নয় হবে। কারণ আল্লাহ তো ক্ষমা করে মাফ করে দেন। সুবহানাল্লাহ। তাই আল্লাহ বলে, এই যে জোহর নামাজ, এই যে আসর নামাজ, এই যে মাগরিব নামাজ, এই যে এশার নামাজ, এই যে নামাজ যদি আমরা এইভাবে যদি আদায় করতে পারি, বিশেষভাবে আজকে যদি দুই রাকাত, দুই রাকাত, চার রাকাত যদি আদায় করে দেয়, মানে আজকে মনে করেন ভাই আজকে তো নামাজ। তো আজকে যদি হালিয়ে মারতে গেলে আমি বেগ্গিন আল্লাহ ক্ষমা করে দিব। যদি ন ফাই, নিয়ত গরি আজকে শুরু গরি দিবি, শুরু গরার আল্লাহ তওবা দিবে তো কি, বুঝতে তাইয়েরা, তওবা গরি নামাজ, কাজা নামাজ তো আদায় গরিবার চেষ্টা গইজ্জি। ও সামান্য আঁই তোরে নঅ দি, এতল্লা আঁই ওরে ক্ষমা গরি দিলাম। ঠিক আছে না? অনরা বেগ্গিন ইয়ান খেয়াল গরিবেন। আর এক্কান হতা অইলদে, কোরআন তেলাওয়াত গরিবেন। কোরআন তেলাওয়াত গরিবেন, পাশাপাশি চাই যেদ্দুর ফারো। বুঝি ফারো, ন বুঝি ফারো। বুঝি ফাইল্লে তাইলে ভালা, বুঝি ফারি ন ফাইল্লে চেষ্টা গরো, নইলে কি গরো? মতন গরো। এতল্লা বেগ্গুনে বেশি ন ফাইল্লে তোরা তোরা গরি কি গরিবেন? এই কোরআন শরীফ চাই চাই ফাইল্লে 1000, চাই চাই ফাইল্লে 2000, মুখস্থ ফাইল্লে 1000 সওয়াব। এতল্লা বেগ্গুনে চাই চাই ফরিবার চেষ্টা গরিবেন। আর আর ন ফাইল্লে ফরি ন জানিলে তারা কুলহু আল্লাহ ফরিবার চেষ্টা গরিবান, সূরা ফাতিহা ফরিবার চেষ্টা গরিবান। এই ফরিবান, ইন অইলদে কোরআন শরীফ, সব ইন কোরআন শরীফর অংশ। আর এক্কান অইলদে বেক্কুনে খেয়াল গরিবান দে, একে অফররে ক্ষমা গরিবাল্লাই, মাফ গরিবাল্লাই। যে আজিয়া দিন আইস্যি, আঁই যদি আঁর উগ্গা মাইনষল্লাই মাতবর নাই, ইবাল্লাই আঁর তো মাতবর গরি ফেলাইবান। অ ভাই, আঁর তো, আঁই ন বুঝি আঁই দেখাইলে দিলাম, আঁরে ক্ষমা গরি দি, মাফ গরি দি। ন সালাম দি ফেলাইবান। এই নইলে কি? সালাম দিয়ে মাফ টুফ চাইলে আল্লাহ তাআলা ক্ষমা গরি দি, মাফ গরি দি। তাহলে আল্লাহ এবাদত কবুল অওয়ার সম্ভাবনা আছে। তে আল্লাহ বেক্কুনে খেয়াল গরিবান। আর এক্কান অইলদে এই নামাজটা এইভাবে অইবো, আর এক্কান অইলদে জিকির অইবো। আঁরা রাইতত 1টা বাজে গরি আঁরা জিকির গইজ্জুম, বেক্কুনে শরিক থাকিবা, দরকার অইলে আঁরা আগে বাড়ান যাইবো। এই বইয়েরে বেক্কুন জিকির গরি, আজিয়া তো জিকির গরি, আঁরা জিকির গরি বালা, এই সব দোয়া গইল্লে দোয়া বেশি কবুল অয়। আর এক্কান হতা অইলদে, অনরা আঁর তো হম গরা হতা ইন ন অইলে ন, একটা ভুল বুঝাবুঝি আইছে, খুব একটা মনে হচ্ছে। কিন্তু কিছু হতা তারা হম গরা দিয়ে হই। এক্কান অইলদে আঁই হতা ন হইবাল্লাই চেষ্টা গইজ্জিলাম। বিভিন্ন মাইনষে আঁরে রমজান ভর বিভিন্ন ধরনর মাইনষে বিভিন্ন ধরনর হতা তারা হই দিয়ে না কেন জোয়াব ন দিলে আল্লাহ নারাজ অইবো। তে মানুষ তো ফিসফিসি তাই যাইবো, কিন্তু আঁর তো হম গরা, আর হতা ইন হইয়ুম কি ন হইয়ুম। আঁর মনর মধ্যে এক্কানা ধুপধুপি শুরু অইয়ে। ধুপধুপি শুরু অইলে আঁর হতা কি আবেগর মধ্যে হয়, নাকি এনে বাস্তব হতা হয়? এই আল্লাহ বুলি এনে ইস্তেখারা গইজ্জি। আঁর হতা মসজিদর মধ্যে হইলে ভালা অইবো না, ভালা অইলে তইলে ইস্তেখারার মধ্যে দেখা যায় হতা হইলে ভালা অইবো। আর ভালা হতা। ইয়ার ফরে আঁর আর তিন ধরনর আমল আছে। উগ্গা তসবির মধ্যে উগ্গা আমল আছে, আর উগ্গা নামাজর মধ্যে আমল আছে। ইয়ে রাসালে ইয়ে মধ্যে হতে কি জিনিসটা হইয়ে না পরিষ্কার হইয়ে না মারা। মনর মধ্যে কি, মনর মধ্যে একটা বেশি না তাই বলে। তাহলে আঁই হতা শুরু গরি, নামাজ তাই আবার নামাজ শুরু অইবো। হতা কেন কি অনরা প্রত্যেকে জানো, প্রতি বছর আঁরা 32 বছর একটানা হচ্ছে খতমে কোরআন অইয়ে। খতমে কোরআন অইয়ে নিয়মিত, নিয়মতান্ত্রিকভাবে অই আছি, আল্লাহ বেক্কুনরে সহায়তা গইজ্জে, বেক্কুনে নামাজর মধ্যে শরিক অইয়ে। এই বছর ব্যতিক্রম, 33 বছরর মধ্যে আইয়েরে খতমে কোরআন কি কি? আঁরাত্তুন, আঁরা খতমে কোরআনত্তুন আঁরা বঞ্চিত, আঁরা বঞ্চিত অই গেই। আঁরা বঞ্চিত অই গেই। এই আল্লাহ খুব দুঃখ, প্রত্যেক মুসল্লি অলত্তুন, মুসল্লি অলে হর দুঃখ। এ হতাল্লাই আইয়েরে এক্কা জোয়াব দঅন ফরের। আঁরা সাজ্জাদ, মামুন, আরিফ বাবা, ফুরকান, আঁরা সাহাবর লগে হতা অইয়ে। হতা অইয়ে দে, আঁরার ইমাম সাব আছে মনে। তো এই যেত্তে রমজান মাস, এই রমজান মাসর মধ্যে খতমে কোরআন অইবো, আগে তো পুরানা অবস্থা আছিল, পুরানা অবস্থা আছিল, এই ঘরটা নিয়ে আসি, এতল্লাই বুলি একটানা পর্যন্ত ফরা গিয়ে। এহন বেক্কুনে রমজান হাত্তুন হইলে ইয়াদ আছে, হাত্তুন হইলে শুদ্ধ আছে, তারা ন জানি, তুই ইন্টারভিউর মাধ্যমে কি ওই ইন্টারভিউর মধ্যে আঁরা সব যাচাই বাছাই গরিয়েরে আঁরা নামাজ ফইজ্জুম। এর মধ্যে হতা আছিল নি? হইলে 1 নম্বর সহি শুদ্ধ কোরআন শরীফ, তজবিদ সহকারে, আর কইলি খণ্ড, আর তো মাসালা মাসাইল, মাসালা মাসাইলের মধ্যে এই বলে ফাতলা রাহা গিয়ে, এবার যদি ইমাম সাব আছে নামাজ ফরার, সুবিধা অসুবিধা ইমাম সাব খেয়াল গরিবো, মাসালা ইয়ে বয়ান গরিবো। তো এ হতাল্লাই বুলি এরা এই হওয়ানি, হরে তো নাদিম সাব হতা হইয়ে দে, হরে তইলে বেক্কুন তো ইন্টারভিউ লইতে পারে, যে কেউ। ইন্টারভিউ প্রথম পর্বর মধ্যে আঁরা তিনজনর উগ্গা পরীক্ষা লাগি, নাদিম সাব হইয়ে দে, হাফেজ ফজল কাদের ডাইরেক্ট সরাসরি হতা, হাফেজ সাব আনিয়েরে পরীক্ষা লই দিবে। এটা দিবে গিয়ে গই, এটা তো হইতো না, এটা তো, এটা তো পুরো হাফেজ সাব। ইবা হইয়ে দে, আঁইও মত দি, ইন্দি আরো যারা আছে, দেখ মত দি, হাফেজ আনিবাল্লাই হতা তো অইয়ে। এই হাফেজ সাব ফোন গরা আগে, ফোন গরা আগে হাফেজ সাব আইস্যে। আইয়েরে পরীক্ষা লাগি, পরীক্ষার মধ্যে আঁরা রফিক আজি আছিল, আঁই আছিলাম, আর কেউ আছিল, আরো ইয়া তারা আছিল, সাত্তার তারা আছিল, মামুন তারা আছিল, আরো হারা হারা আছিল। মসজিদ মাদ্রাসা বুঝি। মাদ্রাসা পরীক্ষার মধ্যে এই আঁরা আনফিট অইয়ি। আনফিট অইলে সাব, নাদিম সাবরে হওয়া। নাদিম সাব, নাদিম সাব আনফিট অইলে, তইলে আরো পরীক্ষা লও। আরো পরীক্ষা লইবাল্লাই হইয়ে, আবার এক সপ্তাহ পরে যাইয়েরে আবার পরীক্ষা লওয়া গিয়ে, আফসার হওয়া গিয়ে। আইবাল্লাই পরীক্ষা লইবাল্লাই। তো উগ্গা চকরিয়াত্তুন ফোয়া আইস্যে, উগ্গা অইলদে আনোয়ারাত্তুন আইস্যে, হাফেজ রফিকুল মাহমুদ, হাজী রফিকুল মাহমুদ উগ্গা আইস্যে দে বাঁশখালীত্তুন। তিনটা বাচ্চা পাইছে। আর উগ্গা ফুরকান আনোয়ার চন্দ্রকোনা রামপুরে আছে, আইত ন ফারে। মেডিকেল নাই পড়ে গিয়ে দে তাহলে। তো তিনটা পরীক্ষা লওয়া গিয়ে, মসজিদত পরীক্ষা লওয়া গিয়ে, মসজিদত পরীক্ষা লওয়ার পরে, এরে, তিনুয়া আছে, মাশাআল্লাহ, তিনুয়া ভালা। তিনুয়া ভালা। তিনুয়ার কণ্ঠ ঠিক আছে। তো পরীক্ষা যেত্তে লয়, পরীক্ষার মধ্যে আফসার পরীক্ষা, ইমাম সাব আছে, আঁই আছি। তো পরীক্ষার মধ্যে তিনো জনর কণ্ঠ ভালা। তো পরীক্ষা লইলে, যে প্রথম মধ্যে 1 নম্বর, 2 নম্বর, 3 নম্বর। তাহলে আঁরাত্তুন সুপারিশ করতে, যেত্তে নাকি পরীক্ষা লাগিয়ে দেয়। তাহলে 1 নম্বর, 2 নম্বর ইবা আঁরাত্তুন লওয়া অইবো। ইয়ে না কেন? তো ইয়ার আগে রায় দিবার আগে ইতারা দূরে দিয়ে রাখ। ইমাম সাব আছি, ইতারা রফিক আছে, ইতারা আছি। দেখো, আঁরা হারাহারি লইলে ভালা অইবো। ইতারা গরিব দি, হ্যাঁ, বলতে আঁরা তো 40 বছরর অভিজ্ঞতা আছে না। আফসার বলতে হইলে পরে আঁইও কেরা, পড়িয়া মাদ্রাসার মধ্যে কি করছি, কেরা কেরা মধ্যে অর্থাৎ কারি বিভাগ করছি। আঁরো মনের অভিজ্ঞতা আছে এই সময়। তো এইভাবে যাইয়েরে পরীক্ষা লওয়ার পরে সাদাত পরে সাদাত ফোন লইব। সাদাত আঁই তো হামাসা যাই। তাই তুমি ভয় লাগে। ইতারা হনিকা রায় করে। রফিক হাজির হইতে বা অনার মত কি? রফিক হাজির না, কথা আঁই না হয় তোমার মত। আর রফিক হাজির দিয়ে হইয়ে আঁর মত উদ্যোগ ছাড়ি দিয়ে। আঁর মত উদ্যোগ ছাড়ি দিয়ে, আঁইও যিবা পরীক্ষা দিয়ে বুঝছো। এই যে 1 নম্বর, 2 নম্বর, এটা তো আরো ছাড়ি দিয়ে। এই যে রফিক হাজির যে হয়তো অমুক করে লইলে ভালা অইবো। বা আশা তো হয়তো আর লইলে, মুসল্লি আর কোনো হয়তো আর লইলে ভালা, এত আরো ছাড়ি। আর যে তাহলে আঁই 1 নম্বর, 2 নম্বর মধ্যে কি দিই? আঁই তো ঠিক আছে। ইয়ান হইলে আবার মোবাইল দিয়ে নাদভী সাবর হতা হওয়া গিয়ে। নাদভী সাবর হতা হওয়ার পর নাদভী সাব ঠিক আছে, লাগি তো। রফিক হাজির হতা হই, সাদাত হই, আরো হন হন আছিল, তারা দুই একজন হতা হই, আঁইও হতা হইলাম। এই দুই বুঝে হইলে দুইজনরে আইবাল্লাই হওয়া গিয়ে। দুইজনরে আইবাল্লাই হওয়ার পরে, এই দুই বুঝে গিয়ে, ইয়া পরে 3-4 দিন পরে, 19 দিন, অর্থাৎ কি হইতো না? ওই তারাবি হইতো না, কত তারাবি হইতো না, এরা কি হইতো, সুন্নত তারাবি হইতো। ইয়ান হওয়ার পরে আর তো কি নয়, আঁই আর কিছু হওয়ার তারা নয়, তো আঁই বছর তো হন হই হবে নাদভী সাব হই। তো আঁরারে নাদভী সাবে পরীক্ষা লইবার অনুমতি দিয়ে, আফসার আনিবাল্লাই বুলি হই, আনার কোনো দরকার নাই। এই পরীক্ষা লইবার লাই। এত লাগলে আনা কি, তো এই এরকম দুর্নীতি গুলো গুলো হতা, মাইনষে হারাম তো হন। ইয়া বড় হতে, আফসার হতে মানুষ আইনি, আফসার মানুষ আইনি, উন্দর দেখলি। ইয়া লাগা হতে, বাঁশখালী, বাঁশখালী হতে, বাঁশখালী না আরাম হলো, গিয়া, রফিক হাজি। যাক, আল্লাহরে বুঝাইলে লই দেরি। এর মধ্যে স্থগিত হয়ে গেল। কিন্তু দিয়ে নুনা আবার আরো তো খুব খারাপ লাগে। খারাপ লাগানোর পরে যে বুঝে সাহেব হই যারা মাতার হনো আর কি নেই, যেহেতু ও সভাপতি। ইয়া পরে আঁরা তো একটা জিনিস জানি যে, আগ অইলে তারা বুঝি, তারা কি হচ্ছে, তারা আল্লাহ রাব্বাই এরকম মুরব্বি হলো তো একটা জ্ঞান দিই। মসজিদর অবস্থা কি হইব, তারা জানা যাবে। আর এর হলে মেহনত তো আঁরার আতত আছে। এই মেহনত মসজিদ লই, মাদ্রাসা লই, ধর্মীয় হাজিরা আছে, আঁর মেহনত বেশি। কি লাগে, বেগরে হইতে না, আল্লাহ জানে, আল্লাহ রসুল জানে, আর রসুল জানে, মানুষ জানে। এই আঁর তো দুধ তাইলে দরকার, আঁর তো তাই, তার তো দুধ তাইতো না। এই হওয়ার পরে, এই যে 2-3 দিন পরে ওনার দেখি মুসল্লি হলো হতা, মুসল্লি মধ্যে মুসল্লি নেই। অন্য একটা থাকে, থাকিলেও, তারাবির অক্তর মধ্যে 1.5 হাজার নম্বর, 2 হাজার নম্বর, তাইলে এলোমেলো। এই দেখো, এই একমাত্র হারণে, আঁরা কোরআনর ফিসিতে এটা লামিয়ে, এহাত লামিয়ে, আজ আঁরা এই অবস্থা। এই লামিয়ে, আঁত্তুন কি? আঁত্তুন এক্কান দুঃখ লাগে। দুঃখ লাগে, তারাবি নামাজ একদিন ন পড়ি। অন্য নামাজ পড়ছি, আঁই তাহলে সব আসা যাওয়া করি, আঁত্তুন এক্কান হষ্ট লাগে। হষ্ট লাগে দিয়ে, হতাবার্তা এনে কেন অন্যরা করে বুঝলি। অর্থাৎ, ইয়ে যারা পরীক্ষা লইয়ে, এটা পরীক্ষা লইয়ে, আয় না। এটা বুঝি তারা কি লইয়ে? এটা হুজুর নিশ্চয় কোনো কমিশন হাইয়ে না, আর তারা দিয়ে দিয়ে। এই লেখা আঁত্তুন ইল্লে ভালো লাগে, আর ইল্লে ভালো হইল না। ইয়ে ভালো লাগে না, তো এই জীবনে তারাবি 32 বছর বুঝে, প্রথম শুরু করছিলাম, আঁই হাফিজ ইউনুস, আরিফুল হক। জসিম আজিত্তুন টিয়া 3000 লই, হাফিজ ইউনুসে টিয়া 2000 দি, 5000 প্রথম। আরিফুল হক দিয়ে 500, আঁই দিয়ে 200। তোমরা ভাত খাইবা পারলাম না, ওই একবার গাড়ি কম লই গেল, অফসার, আর কোন আঁরা তিনজনা 10 দিন, 10 দিন লই। হাফিজ 10 দিন, আঁই 10 দিন, নাসির 10 দিন। এইভাবে লওয়া গিয়ে, তো আল্লাহর রহমতে 32 বছর এসে। তো এই জিনিসটা তো না গিয়ে, আল্লাহর রহমত গিয়ে, আর তো বঞ্চিত গিয়ে, আল্লাহর রহমত বঞ্চিত গিয়ে। তো এই মুসল্লি দেখি, আল্লাহর রহমত নাই দে, খতমে কোরআন নাই দে, এতল্লা বুলি এরে মুসল্লি হম গিয়ে। মানুষ তো মারা গেলাম। কিন্তু বাবা কি মারা গেল আল্লাহ জানে। আঁই তো এই রমজানর মধ্যে আর মসজিদর মধ্যে বেশিরভাগ শর্ট আছে। সকাল আসি 8টা বাজে, আবার এদিকে 3টা বাজে, এই এলাকার লগে যোগাযোগ নয়, মুসল্লির লগে যোগাযোগ নয়, তারপরে মানুষের না বুঝন, হয়তো ডাক্তার হুজুর অনেক কিছু হইতে লাগবে। আঁই তো হইম কি, নামাজ পড়ো। এতল্লা বুলি এরে, এটা একটা দুঃখ বিষয়। এই এতল্লা বুলি এরে ভুল বুঝি নয় এরে, এরে গিয়ে সংশোধন করি এরে। কিন্তু আঁত্তুন যে দরদ থাইবো, মানুষ দেশের মধ্যে কোনো মাত্র মালিক দরদ বেশি না, কথা আছে না। এই মসজিদুল্লাহ মাদ্রাসা আঁত্তুন যত দরদ থাইবো। কিন্তু এই যে অনরা তো হষ্ট বুঝে, অনরা তো থাইবো। কিন্তু আর কোনো বেশি তো এলে থাকতো না। এতল্লা বুলি এরে, বেক্কুনে ইল্লাই বন্ধ করি এরে। মসজিদর মধ্যে আদালতে বেক্কুনে ইয়া করিবেন। ইল্লাই আঁরা আলেম ওলামা, আঁরা বয়সী, বয়স দূর হয়ে আঁরা 40 বছর হাম করছি এই এলাকার মধ্যে। ওই লামপুর মাদ্রাসার দায়িত্ব আছিলাম, শ্রীপুর মাদ্রাসার দায়িত্ব আছিলাম, আছিলাম তো আইজার মাদ্রাসার আন্ডারে, তারপরে আর মাদ্রাসা হুজুর আছিলি, আর লামপুর মাদ্রাসার আঁই দায়িত্ব আছিলাম। এত আঁর উদ্দেশ্য আছিল আর মাদ্রাসা, যে মরহুম আহমদ শফি সাহেব রহমতুল্লাহ আলাইহি। তো আঁরা এই তারা মুরব্বী আল্লাহর আন্ডারে আঁরা হাম করছি। তো যাক, আঁরা তো এই জিনিসটা বুঝিবার লাই একা তৌফিক দি। এই জিনিসটা উল্টো বুঝি গেলি। তো উল্টো বুঝাই না, আঁই তারা তো জ্ঞান করি, আল্লাহর তা করি, আল্লাহ রসুল রাজি করিবার করি। আঁরা তো মসজিদর লাই সমাজর লাই হাইট্টুম। এই মসজিদ হ, পশ্চিম মসজিদ হ, পূর্ব মসজিদ হ, ইয়ান হ, ইয়ান আঁরা হাইট্টুম সমাজর লাই। এই আল্লাহ বলি আঁরা হনে গিয়া বাধা দিলে হইতাম না। আঁরা ভালা হাজ করি যাইয়ুম, ধরতে চেষ্টা করছুম, অনরা দোয়া করিবেন, অনরা সহযোগিতা দিয়ে। আজ পর্যন্ত যাতে উন্নয়ন হাজ, যে করতে আঁই টিয়া দিতে পারিল, কিন্তু আঁর হতার দ্বারাই তো ইন ওই, ইন আল্লাহ বলি আঁই নিজে অনেক ক্রেডিট দেখাই দিল, অধিকার দেখাই দিল, অধিকার আঁই তো সামাজিক এলাকার ফুয়া, এত আঁই অধিকার দেখাই পারি, অনরা অধিকার দেখাই পারিবেন। কিন্তু আঁই ক্রেডিট ন দেখাই, ক্রেডিট দেখান বাড়ানো, কিন্তু আমি গুণ, ক্রেডিট দেখান, এর হইলে তাকাব্বর, তাকাব্বর এর হইলে আল্লাহর আতো। এতল্লা বুলি এরে, আঁরা বেক্কুনে একমত অই এরে হাজ কর্ম গইজ্জুম। যেন নাকি আঁই হতাগান আগে ন হই, ইয়ান কিল্লা হই। এহন আঁরার ইমাম সাহেব নামাজ পড়ার, মুয়াজ্জিনে আজান দের। ইতারার উপর অধিকার আছে। ইতারা যে টিয়া পয়সা করি, আঁই হতা হইলে মানুষ শুধু কইবে টিয়া পয়সা দিতে এরে। ইতারা টিয়া পয়সা এতল্লা হতা ন হই, আঁই হম বলতে, আঁই হতাই হই দিলে, আঁই ইস্তেহারা করি হই। ইস্তেহারা মানে আল্লাহত্তুন পরামর্শ করি এরে হতা হন। ইস্তেহারার দোয়া আছে, ইস্তেহারার নামাজ আছে, ইস্তেহারার আমল আছে। এই করি এরে, আঁর হতা হইলে ভালা অইবো, না হতা হইলে ভালা ন অইবো। ভালা অইবো দে, এতল্লা আঁর হতা অনরা হই। যদি আঁর দ্বারা হতার যদি অনরা হষ্ট পাইতাম, আঁরে মাফ করিবেন, মাফ করি দিবেন। এতল্লা বুলি অনরা এই জিনিসটা পরিষ্কার করি দি, অনরা বেক্কুনে এই মসজিদ, মাদ্রাসা, এলাকা বেক্কুনে রক্ষা রাখিবেন। এই হইলে আঁর হতা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ও, ঈদের জামাত কি আজ পরামর্শ করিবেন নাকি শুক্রবার দিন করিবেন? আঁরার মুরব্বি অল আদত করে করে না পারি করবা, আঁর যারা পারি করবা, মোটা একদম না। এই ব্যাখ্যা হতা হইব, আঁরা ঈদুল ফিতর লইয়া। অথবা আঁরার এলাকার মানুষ বেশি গরিব মানুষ, বেশি গরিব মানুষ আছে। আঁরার এতে লামপুরের পর্যন্ত বাজার দিব, ঈদুল দিন যাই এরে, জাকাত ফিতরা দিয়ে এরে, লামপুর তো বাজার করে ঈদের নামাজ পড়িব। হযরত আল্লাহ আঁরাত্তুন ঈদের নামাজ, এই ঈদুল ফিতর নামাজ কান দেরি করি। ইল্লাই বেক্কুন তাতে গোসল আসল করিব, ইয়া করিব, ওই জাকাত ফিতরা তুলিব, ইটা তুমি ঈদের নামাজ শরীক নামাজ পড়িব। এখন আল্লাহ বলি আঁর একটা জানালা দি সময় দিন পারবা না নির্ধারণ করিবেন। সময় দি ফিতরা দান করিব, নিজে পরিষ্কার পরিচ্ছন্ন করে গোসল গরম করিব। এখন আল্লাহ বলি না, 9টা বাজে দিলে আঁরা কেমন? ইনশাআল্লাহ। ঈদের নামাজ 9টা বাজে। শুধু ঈদুল, ঈদুল কি সরাই? ঈদুল ফিতর হলে ভালো সরাই। অনা কেন, অনা কেন? স্যার, এখন আগে